पानी पानी हो गया रे पानी पानी देगा कत पानी पानी हाय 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 देश मुरो गए रे पानी नीचे कैसे का अल्लाह शेष शेष बर्बाद हो गया आस्ते आस्ते रे एक घंटा मेघे जो এই অবস্থা হয় বাংলাদেশের মতো যদি মেঘ দে বাবারে বাবা এই দেশটা পুরো শেষ বরবাদ বুনো যাইব পানির নিচে এক ঘন্টা মেঘে যে আল অবস্থা হইছে দেহ আল্লাহ মার্কেট রুকেট মরে যাওয়ার বাটো আরে হায় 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 মাত্র এক ঘন্টা মেঘে শেষ